3月份看见来着，前头生意实际还杀鸡关脱子半年啊！我一趟去美国个，囡恩带去刀山馆去个，妻子6个月刚转来，也是拿半年分租房子，我帮你讲脱了。帮我讲脱几万得了。哦哟，搿是一趟美国去赚着哇！哎，粽子啥价钿？得去年一个价钿。一样高点。现在呢是活动5毛10送1，新开张嘛有新产品噻。喏，那个是菜花蛋饼。那个搭芒奥塔饼生得蛮像个。哎，侪是你搿面个特产呀。哪做个呢？一只功夫大噻，一只饼呀放不得了个菜心得了。哎，谁不肯做？手指有少人肯做伐？毛4只18块。搿么帮我弄4只伐？好个。哦，埃个粽子大个。出笼噻！一年天还要忙脱鸡笼的。一年天嘛总要开只笼。新鲜粽子出笼，马上有人围上来买。而且你也是做饼，也是做粽子，吃力家。开支粽子店也勿是为只赚铜钿个，我们3毛辰光个呀。你也勿吃铜钿个，我5摊房子辣辣苏州。苏州呀？园区有3摊，5角有2摊。周金门前样来嘛，分眼茶啊。囡恩嘛辣拉斯维加斯，伊都也住个别墅。侪清高侪准备好个帮伊读，那个芒奥粉我侪自家发个，搿个是吃得放心。搿是功夫蛮大个。那么不是糯米粉，是假米粉。那个帮我弄2吧。好个好个。搿嘴巴吃粽来着，一人一只大粽子。搿么儿子吃啥叫？老板研发个新品菜花饼，里向侪是菜心。那个粽子也是蛮大个。菜就大。哦哟娘！埃种肉吃了浪没杀口。搿只不过菜花饼味道呢哈？味道蛮灵个呀，勿在我娘来接就早点出去。